ఈరోజు మేము ఒక పని చేయడానికి వచ్చాం అనమాట. అదేంటంటే మా మామ ఒక చోట ఒక కాయ చూశాను బామ్మర్ది. మామ అన్నాడు, ఏం కాయ మామ అన్న. పలానా చోట పుచ్చకాయలు ఉన్నాయి అన్నాడు. అవునా అయితే అనుకున్నాం. ఇంకా ఉన్నాయి అంటే లేవు, ఒక కాయ ఉందని నేను తినేసాను అన్నాడు. మేమేమో ఖాళీ కూర్చున్నాం, నేను మా బామ్మర్ది. మా బామ్మ చూసి అనుకున్నాడు, అడ్డుగో బామ్మర్ది వచ్చేసాం. సో తర్వాత పుచ్చకాయ పాలు ఎత్తుతాకి నానా ఇబ్బందులు పడ్డాం అనమాట. ఫైనల్గా పుచ్చకాయ పాదునైతే ఎత్తుకేసాం. సో పుచ్చకాయ పాలు అయితే వచ్చేసింది. సో మా కోసం మేము ఎంతో కష్టపడిన దూరం వచ్చినందుకు ఓ పుచ్చకాయ అయితే మాకు దొరికింది. సో ఈరోజు మనం ఈ పుచ్చకాయని కోసి కారం పెట్టి కోసి కారం పెడతామంటారు చూడండి, ఆ డైలాగ్ అనమాట. దీన్ని కోసి ముక్కలు చేసి ఎలా ఉందో తిని మరీ చెప్తాం. సో అప్పుడు దాకా స్టేట్ ట్యూన్ అండ్ వెయిట్ చేస్తా ఉన్నాండి, వీడియో కంటిన్యూ చేస్తా. సో ఇక ఏంటంటే ఇక కాయని కోసేయడమే. కోస్తున్నా ఇప్పుడు కాయని. వచ్చేసింది పుచ్చకాయ. సో పుచ్చకాయ అయితే వచ్చేసింది, చాలా బాగుంది కాయ. సో ఇప్పుడు మా చెరువు గట్టుకి వెళ్ళి తిన్నాం. సో పక్కన చెరువు గట్టునకు వచ్చి పుచ్చకాయ కోసుకెళ్ళి మనం తింటే దాని టేస్టే వేరబ్బా. ఎందుకంటే మన సొంతది కాదు కదా, అద్దెది కదా. సో దాని టేస్ట్ అలా ఉంటుంది. సో టేస్ట్ ఎలా ఉందో అక్కడికి వెళ్ళాక చెప్తా. సో పుచ్చకాయ అయితే తీసుకున్నాం, మేము వెళ్ళిపోతున్నాం మా చెరువు గట్టుకి. సో పుచ్చకాయ దొంగతనానికి అయితే వచ్చామన్నమాట. సో పాలు అయితే చాలా బాగుంది, చాలా బాగా అయితే అయింది. ఎవరు పెట్టారో నాకైతే తెలియదు. పుచ్చకాయలు ఈ తయారయ్యేంత వరకు మేమే తినేస్తాం, అందులో డౌట్ లేదు. మళ్ళీ వచ్చే వారానికి ఒక కాయ అయితే రెడీగా ఉంది, చిన్నకాయ. అది బామ్మది తెలిపోదాం, ఇటు బాగుంది దారి. ఓకే, మా చెరువు గట్టుకి వెళ్ళిన తర్వాత దీన్ని పగలు చేస్తాం. సో చెరువు గట్టుగా వెళ్ళిన తర్వాత ఏం జరిగింది అనేది అక్కడ చూద్దాం. అమ్మ పుచ్చకాయ అయితే కోసాం, కానీ ఇక్కడ నుండి మా చెరువు గట్టుకి వెళ్తే చాలా దూరం అండి. సో అద్భుతంగా ఉంది కాయ, కాయ మాత్రం చాలా బాగుంది. సో ఇప్పుడే కోసాము, ఫ్రెష్గా అయితే ఉంది. సో లోపల ఎలా ఉంటుందో తెలీదు, చూడాలి. ఇప్పుడు నాకు తెలిసి మంచి టేస్టీగా ఉంటుందో లేదో అనుకుంటున్నా. సో మీరు పాజ్ చేసి వీడియోని కింద కామెంట్ చేయండి, అన్న కాయ బాగుందని. కానీ అసలు ఏదో మీకు ఏది అనిపిస్తే చేయండి. సో మన కాయ కాకుండా పక్కోడి కాయ తింటే చాలా హ్యాపీ అంటారు చూడండి. సో ఆ ఆనందానికి మేము ఇప్పుడు లోన్ అవుతున్నాం అనమాట. ఈ కాయ ఖరీదు మార్కెట్లో 10 రూపాయలు కూడా చేయకపోవచ్చు, కానీ ఈ కాయ కోసం మేము 4 చెరువు గట్లు దాటి అవతలు ఎక్కడికో వెళ్ళి తీసుకొస్తున్నాం. సరే, ఇవన్నీ కొత్త చెరువులు, రీసెంట్గా తవ్విన చెరువులు ఇవన్నీ. సో మొన్న మీకు చెరువు తవ్వకం గురించి చెప్పే కదా, ఇక చూడండి. సో కుక్రేన్లు కూడా ఉన్నాయి వెనక, చూసారా. సో కొత్తగా చెరువులు అయితే తవ్వుతున్నారు. మాకు చెరువు ఫ్రీగానే తవ్వుతారండి. చెరువు తవ్వి గట్లేసి అన్నీ పెడతారు, మట్టి వాళ్ళు ఎత్తుకుపోతారు, ఫ్రీ అనమాట. అంతా చవక బేరం మంది అంతా. సో చవక కాయ దొరికింది, ఎక్సైట్మెంట్ అయితే ఉంది. వెళ్ళే కాయని కోసం సో వచ్చేసాం మా చెరువు దగ్గరికి. సో పుచ్చకాయ అయితే రెడీగా ఉంది, దీన్ని కోస్తున్నాం ఈరోజు. మంచి ఎక్సైట్మెంట్గా ఉంది. మా బామ్మది కత్తి కోసం వెళ్ళాం. ఈరోజు కత్తి దొరకలేదండి మా చెరువు దగ్గర, ఎందుకంటే గడ్డి కోసి ఆ కత్తిని ఇంటికి పట్టుకెళ్ళిపోయాను నేను. సో రేపు పొద్దున్న వచ్చేటప్పుడు పట్టుకొద్దాం అనుకున్నాను, ఆ కాయ ఏమో తేలేదు, అదేమో ఇలా అయిపోయింది. బామ్మడితే త్వరగా రావాలి, మళ్ళీ ఎవరన్నా వచ్చారనుకో ఇందులో నాకు కూడా వాటా అడుగుతారు. ఉన్నదే కూతంత కాయ, మళ్ళీ వాటా అంటే చాలా కష్టం అందులో, అంతే కదండి. సో కూతంత కాయ, పుచ్చకాయ టేస్ట్ ఎలా ఉందో మీకు చెప్తాం. ఎందుకంటే ఈ కాయకి ఎలాంటి మెడిసిన్స్ కానీ అవి కానీ ఇవి కానీ ఏం కొట్టకుండా తయారు చేసిన కాయ. బామ్మడితే త్వరగా కోయాలి నువ్వు, కోసి. తగ్గట్లేదు, ఎక్సైట్మెంట్లో చూసావు, కత్తి కూడా తగ్గట్లేదు. సరిగ్గా కుయ్యి, కూర్చు బామ్మడితే కూర్చు, జాగ్రత్త, చేతులు జాగ్రత్త. లోపల ఎర్రగా ఉండదు, తెల్లగా ఉండదు. ముందు బొక్కెట్టు, అది ఎలా ఉండదో మీరు కామెంట్ చేయండి లోపు. సో చూస్తున్నారు కాబట్టి. సో లోపల అయితే తయారవ్వాలనుకుంటున్నాం, తయారవ్వలేదంట, చూడాలి. సో తయారైందని ఎంతమందో, తయారవ్వలేదు ఎంతమందో కింద కామెంట్స్లో పగిలిపోవాలి. సో మేము కూడా మంచి ఎక్సైట్మెంట్ అయితే ఉంది మాకు కూడా. బామ్మర్ది త్వరగా. షో షెట్, నిరాశపరుస్తుంది కాయ, తయారవ్వలేదు అంటున్నారు. అయినా సరే వదలం, అయినా సరే అబ్బాయి తినేయడమే. చవక తయారవ్వలేదు చూద్దాం. ఇదిగో కాయ ఇప్పుడే తయారవుతుంది, 4 రోజులు అయితే తయారయ్యేది. అదిరిపోయింది కాయ, బాగుంది. కోసే, కాకపోతే ఎర్రగా ఉండి ఇంకా బాగుండేది, కాకపోతే తెల్లగా ఉంది, తయారవ్వాల. ఎందుకంటే ఆత్రం ఆగదు కదా. సో ఏంటంటే దొంగతనానికి వెళ్ళినప్పుడు ఏదో దొరికితే పట్టుకొచ్చేయాలి. మేము వెళ్ళాం, అది దొరికింది. బామ్మది ఎలా ఉంది? తీగనే ఉంది కాయ, కానీ కన్నంతా తయారవుద్ది. ఇటు వచ్చే వీడియోలో కాపాడలా వద్దా. సో ఇంకో మొక్కకి. సో మంచి టేస్టీగా ఉంది కాయ. దాదా కొయ్యి. ఇదిగో చెప్పానా, దొంగలు వచ్చేస్తారో టయానికి త్వరగా కోసి తినేద్దామని అంటే మళ్ళీ ఇందులో వాట అడుగుతారు.
సో చెప్పానండి నేను. సో టైం చూడండి, ఇదిగో మా చిన్న బామ్మర్ది వచ్చేసాడు. అదిగో మా చిన్న బామ్మర్ది వీళ్ళ కూడా వచ్చేసి ఇప్పుడు వీళ్ళకి కూడా వాట ఇవ్వాలి. దక్కువ ఎక్కువ మనోడు ఏమైంది చిన్న ఎప్పుడు ఏం కాయ తీగానే ఉంది. కాలికి ఏదో చిన్న దెబ్బ ఏదో తగిలింది, పుండెల్లి అయిపోయింది అది. కొయ్యి అది మనం ఇందాడు ఏమనుకున్నాం, ఎవరో వాళ్ళు వస్తారు వాట ఇవ్వాలని. సో ఇప్పుడు మనోడు వచ్చాడు. సో మనోడికి వాటా అయితే ఇస్తున్నాం. దాని తీసుకురా. సో చూసామా, ఈ వాటా అయితే ఇచ్చేసాం. సో మీకు కూడా వాటా కావాలంటే కింద కామెంట్ చేయండి, మీకు కూడా మొక్క పంపిస్తా. సో కొరియర్ అడ్రస్ కూడా పెట్టండి, మర్చిపోమాకండి. మంచి ఫన్నీ వీడియోలు అప్పుడప్పుడు ఇలా నవ్వుకుంటూ ఉండాలి. జీవితంలో ఎప్పుడు ఆ కంటెంట్ అది ఇదేనా కాదు కదా. సో బామ్మది త్వరకొయ్యాలి. ఓకే, చవక చాలా బాగుంది. సో కాయ అయితే తీగుంది, లైట్ సప్పగా కూడా ఉంది. ఇప్పుడే తయారవుతుంది. తయారయ్యేలాగుంటే బాగుండేది. పర్లే, ఇంకో 2 కాయలు ఉన్నాయి. 4 రోజుల తర్వాత దాన్ని లైన్ చేస్తాం, అప్పుడు మళ్ళీ పెడతా వీడియో. అప్పుడు ఇంత బాగా వస్తారో అది మాకు తెలియదు. ఇక మా వాళ్ళందరూ ఇక్కడే ఉన్నారు. అమ్మా సప్పగా ఉంది లైట్గా, కానీ పర్లే బాగుంది, ఎక్సైట్మెంట్గా బాగుంది కదా. కానీ తెలుపుగా ఉండే ఎరువుగా ఉంటే మేము మంచి ఎక్సైట్మెంట్ అయితే ఉండేది. ఇంకో 2-3 రోజులు ఆగాల్సిందే. 2-3 వారం ఆగాల్సిందే. సో థ్యాంక్ యూ సో మచ్. అలాగే మన ఛానల్ చూస్తూ ఉండండి, సబ్స్క్రైబ్ చేసుకోండి. మీకు మంచి మంచి వీడియోలు, ఎంటర్టైన్మెంట్ వీడియోలు, అలాగే చేపల చెరువులకు సంబంధించిన వీడియోలు అన్నీ మనం అప్లోడ్ చేయడం అయితే జరుగుతుంది. సో థ్యాంక్ యూ సో మచ్. లవ్ యూ గైస్. బై బై, టాటా, టేక్ కేర్.